హలో ఫ్రెండ్స్, మంచు ఉదయం 9 గంటల వరకు కూడా చాలా విపరీతంగా పడుతుందండి. చలి కూడా బాగా పెరిగింది. ఉదయం అయితే రైతు కూలీలు చేను పనులకు వెళ్ళాలంటే చాలా ఇబ్బంది పడుతున్నారు. వాహనదారులు కూడా చాలా ఇబ్బందిగా ఉంది ఫ్రెండ్స్. మీరు ఉదయం మంచులో మీ వాహనం మీద బయటికి వెళ్ళేటప్పుడు చాలా జాగ్రత్తగా వెళ్ళండి ఫ్రెండ్స్. మీరు మీ వాహనం తీయగానే వాహన లైట్లు ఆన్ చేసుకోండి. టర్నింగ్ పాయింట్లు వచ్చినప్పుడు హారన్ కొట్టుకుంటూ చాలా జాగ్రత్తగా వెళ్ళండి. మీ ప్రయాణాన్ని కొనసాగించండి. టూ వీలర్ వాళ్ళైతే ఒంటికి స్వెటర్ వేసుకోండి. ముఖానికి మాస్క్ ధరించండి. ఈ మంచు వల్ల ఉదయం ప్రమాదాలు జరిగే అవకాశం ఉంది. చాలా జాగ్రత్తగా వెళ్ళండి ఫ్రెండ్స్.